এবাকা পুষ্পাঞ্জলি চলানির সময় গীতিস্বামী বন্দনা পরিবেশন করতই প্রমীলা সিংহ গিথানক, কথা অনিমা সিংহ, সুর অনিমা সিংহ। গিরি গিথানি, হাব্বিরে পুষ্পাঞ্জলি অর্পণ করানির বুলিয়া হেচ্ছা করানি। ঠাকুরর প্রতিকৃতি পুষ্পাঞ্জলি অর্পণ করানি অইল। আপনার যে গিরি থানা এখানে আপনি পুষ্পাঞ্জলি অর্পণ করতাই। যেটা অবশ্যই উদ্বোধনী সঙ্গীত আহানর প্রয়োজন। গিরক সঙ্গীতর মাধ্যমে সমাজ এহানরে জাগ্রত করানির, সজাগ করার চেষ্টা করেছিল। এবাকা গীতিস্বামী ফাউন্ডেশন শিলচরর পক্ষত্ত উদ্বোধনী এলাহান পরিবেশন করানি অইল। গীতিস্বামী ফাউন্ডেশনর শিল্পীবৃন্দরে উদ্বোধনী এলাহান পরিবেশন করানির বুলিয়া হিঞ্চা করিয়া। এলাহান অবশ্যই লেংকরেছে তাই গীতিস্বামী গোকুলানন্দ সিংহ, বারো সুরারোপ করেছে তাও গীতিস্বামী গোকুলানন্দ সিংহ। অজ্ঞান আধারে বা ভূমিতায় কতি, উঠো আজি হাবিহান, জ্বালিয়া দে জ্ঞানর বাতি। অজ্ঞান আধারে বা ভূমিতায় কতি। না দেহেসি ঔতা, মাতিয়া কইতা কিতা, নিজর গাঙর যেতা, যেতা আজি ঔতা। না দেহেসি ঔতা, মাতিয়া কইতা কিতা, নিজর গাঙর যেতা, যেতা আজি ঔতা। হুরু জাতে ডাঙর অইলা, তলইলা ক্ষুদ্র জাতি। অজ্ঞান আধারে মা ভূমিতায় গতি। জাতে দেনা জিঙেসি, সাদেও আমি কন্যাসি, বুদ্ধি পাঙ্কালে দেও, না জিঙেসি কামে দেও। জাতে দেনা জিঙেসি, সাদেও আমি কন্যাসি, তুমি থাইকতি। ধন্যবাদ।